ఇంటి పేరు అల్లూరి, సాగింది గోదారి. నా అన్న మన్నెంబర అల్లూరి సీతారామరాజు. మొండితనముతో నా ఓర్పును పరీక్ష చేయి. అమూల్యమగు నీ ప్రాణములు తీయ వరకు నన్ను బలవంతం చేయి. ఆవేశము విడిచి కొంచెం ఆలోచిస్తూ ఆవేశం. ఈ ఎండకు ఎందుకు బాణకు తడుస్తూ రేయింబవలు శ్రమించిన ఒక్క అరపోట అన్నానికి నోచుకొని నిర్భాగ్యులు నా ప్రజలు. చాలని బట్టలు శరీరాన్ని కప్పలేకపోతే అవమాన భారంతో సిగ్గుపడుతూ తిరిగే నా చెల్లెండి. తల్లి పాలు లేక తాగటానికి కనీసం గంజి కూడా లేక ఏడ్చి సమస్యలిపోయే పసిబిడ్డలు. వాళ్ళను చూసి ఆవేదన పడక నీతో మంత్రాలు చేయనా? నీ దుష్టరాజ్యం నా జాతిని సర్వనాశనం చేసింది రుద్రపాయ్. ఆ కన్నీటి ప్రవాహాల్లో కరిగిన ఈ గుండె కరుడు కట్టింది. మీ పాలనపై పడబట్టింది. రేగిన ఈ అగ్ని త్వర తల్లారు. మీ అధికారం అంతమయ్యేంత వరకు, ఆ గిరిజన ప్రాణి ఈ గడ్డ వదిలి పారిపోయేంత వరకు ఈ నిప్పుటేరులే, ఈ రక్త వర్షాలే, ఈ జీవనమైన పోరాటమే. రాజద్రోహం. Forgive me, O Lord, if I am ending in hope. Duty is divine, and my duty is to my king. Forgive me. సీతారామరాజు చనిపోతే లక్షలాది సీతారామరాజులు ఉద్భవిస్తారు. ఒక్కొక్క విప్లవ వీరుడై విజృంభించి బ్రిటిష్ సామ్రాజ్య పునాదులు పెళ్లగిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి, సంగ్రామ పేరి, స్వాతంత్ర నినాదం. మట్టినై, నీటిలో నీటినై, నా ప్రజల ఊపిరిలో ఊపిరినై, మనసుల్లో భావాన్నై, హృదయాల జ్వాలనై, నా జాతి జనులు పాడుకునే సమర గీతాన్నై సామ్రాజ్యవాద శక్తుల్ని గెలుస్తాను. స్వతంత్ర భారతి జయకేతనంగా నిలుస్తాను. అక్కడ కాదురా, ఇక్కడ కాదు.